సంక్రాంతి అంటే ముచ్చటైన పండుగ. సంక్రాంతి వేళ తెలుగు లోగిళ్లన్నీ సందడిగా కనిపిస్తాయి. ఎటు చూసినా సందడే సందడి. ఆటపాటలతో జరిగే సంబరాలు అంబరాన్ని అంటుతాయి. అలాంటి సంక్రాంతి వేళ సందడిని మన కళ్ళకు పాటల రూపంలో తెలిపేందుకు ప్రతిభా శశిధర్ బృందం మనతో ఉన్నారు. వారితో మాట్లాడుతూ సంక్రాంతి వైభవాన్ని మనం ఎంజాయ్ చేద్దాం. ప్రముఖ ఆధ్యాత్మిక గాయని ప్రతిమా శశిధర్, సరస్వతి సంగీత నృత్య శిక్షణాలయం ప్రిన్సిపల్, వారి బృందం మనతో ఉన్నారు. వారితో మాట్లాడుతూ సంక్రాంతి లక్ష్మిని ఆహ్వానిస్తూ ఏదైనా ఒక పాట పాడిద్దాం. మేడం నమస్తే. నమస్తే అండి. చక్కటి సంక్రాంతి పండుగ సెలబ్రేషన్ చేసుకుంటున్నాం కాబట్టి, మన తెలుగువారి సాంప్రదాయం కాబట్టి సంక్రాంతి పండుగను ఆహ్వానిస్తూ ఏదైనా ఒక పాట పాడండి. సంక్రాంతి పండుగ అంటేనే నేచర్ ఫెస్టివల్ కాబట్టి ప్రకృతికి సంబంధించి అమ్మవారి పాట ఒకటి పాడతాము. నా శిష్యులు కుమారి మేఘన, కుమారి సుశ్రుతతో పాటు. దేవి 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 విరాట్ రూపవైనట్టి నీకు ప్రకృతి సర్వము ముస్తాబు సేయు. దేవి విరాట్ రూపవైనట్టి నీకు ప్రకృతి సర్వము ముస్తాబు సేయు. దేవి దేవి ఉదయించు రవి కాళ్ళ పారాణి పెట్టు, శశిలోని కరిమచ్చ కస్తూరి బొట్టు, మధ్యాహ్న రవి మకుట కోటీరము, నక్షత్ర తటి రత్న భూషావళి. దేవి దేవి తుదలందు వెన్నెలల వెలుగినిడి, మబ్బుళ్ళు వయ్యారి పైటంచులు, వర్షాలు మెడలోని ముత్యాల సరులు, చీకట్లు నాట్యాల చలరేగు కురులు. దేవి దేవి మానవులు అందెల్లో చిరుగజ్జెలు, పక్షులు వడ్డాణమున గంటలు, దేవతలు అందాల భుజ కీర్తులు, సురగంగ మాంగళ్యగళ సూత్రము. దేవి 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 విరాట్ రూపవైనట్టి నీకు ప్రకృతి సర్వము ముస్తాబు సేయు. దేవి దేవి. చాలా బాగా పాడిరండి. మీరు పాడుతుంటే ఇంకా ఇంకా వినాలనిపిస్తుంది. కోయిలమ్మలే వచ్చి స్వయంగా వాడుతున్నట్టు అనిపిస్తుంది. చాలా బాగుంది, చాలా బాగా పాడిరు. ఇంకా సంక్రాంతి గురించి ఇంకేమైనా పాడతారా? మేము పాడుతుంటే కోయిలలాగా ఉంది అన్నారు కదా, కోకిల మీద ఒకటి పాడతాను అయితే. పాడండి. కొసరి పాడవే కోయిలా, కొనసాగే కోరికలా, కొసరి పాడవే కోయిలా, కొనసాగే కోరికలా, కొసరి పాడవే కోయిలా. కనువిందొనరించు నువ్వని ఆమని మరలా వచ్చెనని, కనువిందొనరించు నువ్వని ఆమని మరలా వచ్చెనని, చల్లని చిరుగాలి తరగల్లా మెల్లగా నాయదను రేపకే, చల్లని చిరుగాలి తరగల్లా మెల్లగా నాయదను రేపకే, కొసరి పాడవే కోయిలా, కొనసాగే కోరికలా, కొసరి పాడవే కోయిలా. నిజంగా మీరు పాడుతుంటే ఇంకా ఇంకా వినాలనిపిస్తుంది. అసలు ఏం మాట్లాడాలో కూడా అర్థం కావట్లేదు, అంత బాగా పాడుతున్నారు. సంక్రాంతి అనగానే మకర సంక్రమణం కాబట్టి సూర్యుడిని ఎక్కువ పూజిస్తాం మనము. సో సూర్యుడి మీద నా స్టూడెంట్స్ పాడతారండి ఇప్పుడు. తప్పకుండా.
భాస్కరం సప్తాశ్వరూఢం భానుమండలతేజసం సర్వపాపవిమోచనం కాశ్యపేయానుగ్రహం భాస్కరం సప్తాశ్వరూఢం భానుమండలతేజసం సర్వపాపవిమోచనం కాశ్యపేయానుగ్రహం सोमशेखरशीतलं नाम क्षीराधारिणं रोहिणी प्रियचन्द्रं भानुतारा प्रकटितं सोमशेखरशीतलं नाम क्षीराधारिणं रोहिणी प्रियचन्द्रं भानुतारा प्रकटितं भास्करं सप्ताश्वरूढं भानुमण्डलतेजसं सर्वपापविमोचनं काश्यपेयानुग्रहम् धरणिमण्डलमध्यजं विद्युत्कान्तिशोभितं मङ्गलं गुणमण्डलं शक्तिदायकमस्तकं धरणिमण्डलमध्यजं विद्युत्कान्तिशोभितं मङ्गलं गुणमण्डलं शक्तिदायकमस्तकं भास्करं सप्ताश्वरूढं भानुमण्डलतेजसं सर्वपापविमोचनं काश्यपेयानुग्रहं काश्यपेयानुग्रहम् अरुणकिरणातिविरहरणा श्रीसूर्यनारायणा श्रीसूर्यनारायणा अरुणकिरणातिमिरहरणा श्रीसूर्यनारायणा श्रीसूर्यनारायणा స్వప్రకాశమున విశ్వవీధిలో వెలుగును నింపే దేవుడవయ్యా స్వప్రకాశమున విశ్వవీధిలో వెలుగును నింపే దేవుడవయ్యా తారలు తళుకులు జాబిలి వెలుగులు తారల తళుకులు జాబిలి వెలుగులు నింగిని తోచే నీ కాంతులేగా అరుణ కిరణ తిమిర హరణ శ్రీ సూర్యనారాయణ శ్రీ సూర్యనారాయణ. వా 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 ఏమని చెప్పాలి, ఏమని పొగడాలి. మీరిద్దరు కూడా చాలా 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 చక్కగా పాడారు. సంక్రాంతి అనగానే మనకు పంటలు, కొత్త పంటలు, రైతులు, పొలాలు, కోకిలలు, ఇట్లా నేచర్ అంతా గుర్తొస్తుంది కదా. అలా రైతులు లేకపోతే మనకు మనుగడనే లేదు, మనకు తిండే లేదు. కాబట్టి పల్లె పాటల గురించి ఒక ఫోక్ సాంగ్ ఒకటి నేను పాడతాను ఇప్పుడు. దేవనొప్పల పాడు మా ఊరు, మా మండలము పెద్ద పప్పూరు. దేవనొప్పల పాడు మా ఊరు, మా మండలము పెద్ద పప్పూరు. పచ్చటి పైర్లతో ముచ్చట గొలిపేటి, కొండ కోనలతో నా కనువిందు చేసేటి. పచ్చటి పైర్లతో ముచ్చట గొలిపేటి, కొండ కోనలతో నా కనువిందు చేసేటి. దేవనొప్పల పాడు మా ఊరు, మా మండలము పెద్ద పప్పూరు. కొండ దగ్గర పోయి కో అని నేనంటే కోకో అంటూ కొండ బదులిస్తాది. కొండ దగ్గర పోయి కో అని నేనంటే కోకో అంటూ కొండ బదులిస్తాది. ఏటి కాడాగుకొని నే పాట పాడితే, పెన్నేటి కాడాగుకొని నే పాట పాడితే, పెన్నేరు నాతో జత కలిపేదన్నంటాది. దేవనొప్పల పాడు మా ఊరు, మా మండలము పెద్ద పప్పూరు.
ఉన్నోళ్ళైనా లేనోళ్ళైనా ఉసురు పోతే కలిసేదొక సోటికేనంటూ, ఉన్నోళ్ళైనా లేనోళ్ళైనా ఉసురు పోతే కలిసేదొక సోటికేనంటూ, చెట్టు కింద గూకొని మీసాల తాతయ్య, చెట్టు కింద గూకొని మీసాల తాతయ్య ఏదాంత సారాన్ని ఇప్పి చెప్పేనంట. దేవనుప్పల పాడు మా ఊరు, మా మండలము పెద్ద పప్పూరు, పచ్చటి పైర్లతో ముచ్చట గొలిపేటి కొండ కోనలతో నా కనువిందు చేసేటి. దేవనుప్పల పాడు మా ఊరు, మా మండలము పెద్ద పప్పూరు, మా మండలము పెద్ద పప్పూరు. ఏమని చెప్పాలి ఇంకా, ఇంత బాగా ఒక పల్లెటూరు గురించి ఇంత బాగా వర్ణిస్తూ, ఇంత బాగా పాడుతూ, మాటలో చెప్పేది ఒక పాటలో ఇంత వివరంగా చెప్తుంటే అసలు అబ్బా వినసొంపుగా ఉంది, చాలా అందంగా ఉంది, చాలా అంటే చాలా అందంగా ఉంది. థ్యాంక్స్ అండి. ఇంకా సంక్రాంతి గురించి, సంక్రాంతి అనగానే మనకు గొబ్బెమ్మలు, ముగ్గులు, మంచి మంచి ఫుడ్, కొత్త బట్టలు ఇవన్నీ గుర్తొస్తాయి కదా. సో కొత్త బట్టలు, నగలు, ఇంటి ముందు గొబ్బెమ్మలు, హరిదాసులు, ఇట్లా అన్ని. అదే దానికి సంబంధించి సంక్రాంతి పాట పాడతారు నా శిష్యులు ఇప్పుడు. తప్పకుండా. నేడు సంక్రాంతి, నేడు సంక్రాంతి, నేడు సంక్రాంతి, నేడు సంక్రాంతి పండగంటూ సంబరాలు జరుపుకుంటూ ఆటపాటలందు మేము సాగుతుంటాం. ఇంట గొబ్బెమ్మలన్నీ పెట్టి సజ్జలోన పూలు పెట్టి పల్లెలోని పాటలన్నీ పాడుకుంటాం. రంగు రంగు ముగ్గులేస్తూ ముగ్గులోన గంతులేస్తూ గంతులోన చిన్న పెద్ద మర్చిపోతాం. పచ్చ పచ్చాని పైరుళ్ళు పొదల చాటు నక్కి నక్కి దోబూచులాటలన్నీ ఆడుకుంటాం. డోలు సన్నాయి మోతల్లో గంగిరెద్దులాడుకుంటూ గంట కొట్టి ఊరంతా చిందులేస్తాం. నేడు సంక్రాంతి, నేడు సంక్రాంతి, నేడు సంక్రాంతి, నేడు సంక్రాంతి పండగొంచి సంబరాలు జరుపుకుంటూ ఆటపాటలందు మేము సాగుతుంటాం. ఏటిగట్టు కింద మేము ఈతలాడుకుంటూ హాయి హాయిగా స్నానాలు చేసుకుంటాం. మా అమ్మమ్మ నాయనమ్మ వంటలన్నీ పోగు చేస్తూ వాళ్ళ ప్రేమలన్నీ మేము ఆరగిస్తాం. కొత్త కొత్త అని బట్టలన్నీ వేసుకుంటూ ఊరంతా ఈల చేసి గోల చేసి ఎగురుతుంటాం. ఊరి చివర పందిరేసి పిండి వంటలుండేసి వాళ్ళ ప్రేమలన్నీ మేము ఆరగిస్తాం. మా మంచి గోరు పెద్దోళ్ళ దీవెనలు అందుకొని కన్నవారి కలలన్నీ నిజం చేస్తాం. నేడు సంక్రాంతి, నేడు సంక్రాంతి, నేడు సంక్రాంతి, నేడు సంక్రాంతి పండగంటూ సంబరాలు జరుపుకుంటూ ఆటపాటలందు మేము సాగుతుంటాం. సరే పాటలోనే మొత్తం సంక్రాంతి ఫెస్టివల్ చూపించేశారు. పాటలోనే సంక్రాంతి పెద్దలు, పిండి వంటలు, దీవెనలు, ప్రతిదీ చాలా వివరంగా చాలా చక్కగా చెప్తున్నారు. అసలు ఎంత అంటే అసలు ఒక పాటలోనే, ఒక మాటలో చెప్పాల్సింది మొత్తం ఒక పాటలోనే చూపిస్తున్నారు. ఇది మామూలు విషయం కాదు. ఇంకా సంక్రాంతి కోసం ఇంకేదైనా పాట పాడతారా? సంక్రాంతి అనగానే కొత్తగా పెళ్ళైన జంటలు అత్తగారింట్లోకి వెళ్ళడం, మరదళ్ళు బావని ఆట పట్టించడం, ఇలాంటివన్నీ మనం చాలా చూస్తుంటాము. అలా ఒక మరదలు బావతో సరదాగా పాడే ఒక పాట నేను ఇప్పుడు పాడతాను ఫోక్ స్టైల్లో. ముద్దుల మా అక్క ముసి ముసి నవ్వుల మా ఇంటికొచ్చింది నేడే, ముద్దుల మా అక్క ముసి ముసి నవ్వుల మా ఇంటికొచ్చింది నేడే, గారాల బావయ్య చేయందుకొని చిన్నారి పాపన్ని చంకేసుకొని, ముద్దుల మా అక్క ముసి ముసి నవ్వుల మా ఇంటికొచ్చింది నేడే, నేతి గారెలు నీకు నోరూర చేసేము, వెండి పళ్ళెములో నా కొసరి వడ్డించేము, నేతి గారెలు నీకు నోరూర చేసేము, వెండి పళ్ళెములో నా కొసరి వడ్డించేము, విందారగించంగా రావయ్య బావయ్య, విందారగించంగా రావయ్య బావయ్య, ముద్దుల మా అక్క ముసి ముసి నవ్వుల మా ఇంటికొచ్చింది నేడే, గారాల బావయ్య చేయందుకొని చిన్నారి పాపన్ని చంకేసుకొని, ముద్దుల మా అక్క ముసి ముసి నవ్వుల మా ఇంటికొచ్చింది నేడే,
ఊరూరా తిరిగేటి చిన్ని బావయ్యా చిట్టి మరదలకేమి తెచ్చినావయ్యా ఊరూరా తిరిగేటి చిన్ని బావయ్యా చిట్టి మరదలకేమి తెచ్చినావయ్యా మాకొద్దు 10,000 జాజి మల్లెలు చాలు మాకొద్దు 10,000 జాజి మల్లెలు చాలు ముద్దుల మా అక్క ముసి ముసి నవ్వుల మా ఇంటికొచ్చింది నేడే గారాల బావయ్య చేయందుకొని చిన్నారి పాపన్ని చంకేసుకొని ముద్దుల మా అక్క ముసి ముసి నవ్వుల మా ఇంటికొచ్చింది నేడే మా ఇంటికొచ్చింది నేడే. సంక్రాంతి పండగకి ఇంటికి వస్తే ఏ విధంగా ఉంటుందో ఆ విధంగా ఒక పాట రూపంలో చూపించారు. చాలా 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 సంతోషం. చాలా ధన్యవాదాలు. సంక్రాంతి అనగానే రంగురంగుల ముగ్గులు మా చిన్నతనంలో మా ఊర్లో టౌన్ మాది అనంతపూర్ అండి. ఒక పోటీ లాగా నడిచేది. అంటే పొద్దున్న వరకు ఎవరికి తెల్లవారే వరకు ఆ ముగ్గు ఎలా ఉంటుందో కనపడకూడదని 2 నుంచి 4 వరకు తెల్లవారుజామున వేసేవాళ్ళ ముగ్గులు. అంటే పక్కన వాళ్ళ దానికంటే మాది ఎక్కువ పెద్దగా ఉండాలి ముగ్గు, కలర్ కాంబినేషన్ బాగుండాలి, ఇలా పోటీగా నడిచేది. సో రంగవల్లుల మీద గొబ్బిళ్ళ మీద అంటే మామూలుగానే మా వైపు కొంచెం సంక్రాంతి తక్కువ అండి. ఆంధ్ర వైపు ఉన్నంత ఇదిగా చాలా ఇదిగా సో బట్ ఏదైనా సరే రంగవల్లులు ముగ్గులు అవన్నీ చాలా బాగా వేసుకునే వాళ్ళం. సో ముగ్గుల మీద గొబ్బిళ్ళ మీద పిల్లలు ఒక పాట పాడతారు. ఓకే, పాడండి. గొబ్బియళ్ళో గొబ్బియళ్ళో సంక్రాంతి పండగొచ్చే గొబ్బియళ్ళో ఆహా సంక్రాంతి పండగొచ్చే గొబ్బియళ్ళో సీతాదేవి వాకిట వెలిసిన గొబ్బియళ్ళో మన సీతాదేవి వాకిట వెలిసిన గొబ్బియళ్ళో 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 సంక్రాంతి పండగొచ్చే గొబ్బియళ్ళో ఆహా సంక్రాంతి పండగొచ్చే గొబ్బియళ్ళో మాణిక్యాల ముగ్గులు వేసే గొబ్బియళ్ళో ఆ ముగ్గుల మీద మల్లె పూలు గొబ్బియళ్ళో మాణిక్యాల ముగ్గులు వేసే గొబ్బియళ్ళో ఆ ముగ్గుల మీద మల్లె పూలు గొబ్బియళ్ళో నవరత్నాల ముగ్గులు వేసే గొబ్బియళ్ళో ఆ ముగ్గుల మీద మొగలి పూలు గొబ్బియళ్ళో నవరత్నాల ముగ్గులు వేసే గొబ్బియళ్ళో ఆ ముగ్గుల మీద మొగలి పూలు గొబ్బియళ్ళో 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 సంక్రాంతి పండగొచ్చే గొబ్బియళ్ళో ఆహా సంక్రాంతి పండగొచ్చే గొబ్బియళ్ళో. ఏమని చెప్పాలి, ఇంత బాగా వాడుతున్నారు, ఇంత చక్కగా చెప్తున్నారు, ఏం చెప్పాలో కూడా నాకు అసలు అర్థం కావట్లేదు అసలు. చల్లగా చలికాలం కాబట్టి చలిమంటేస్తూ చలిమంట కోసం మీరు ఏదైనా పాట పాడతారా? తప్పకుండా అండి, పాడు. జనవరి సీజన్లో మామూలుగానే కోల్డ్ వేవ్ ఎక్కువ ఉంటుందండి, చలి ఎక్కువ ఉంటుంది. ఎస్పెషల్లీ ఆ సంక్రాంతి 3 రోజులు చాలా చలిగా ఉంటుంది కాబట్టి ఆ చలిని దూరం చేస్తూ సంక్రాంతికి రిలేట్ చేస్తూ ఒక భోగి మంటల మీద ఒక పాట పాడతాను. పాడండి. చలి చలి వేకువ జామున భోగి మంట కళకళలాడే మోములు మా ముంగిట చలి చలి వేకువ జామున భోగి మంట కళకళలాడే మోములు మా ముంగిట చలి చలి వేకువ జామున భోగి మంట వీధంతా నిండునట్టు పెద్ద ముగ్గులు ఆ ముగ్గులపై కూర్చున్నవి గోబెమ్మలు రాంభజన మందిరాన మ్రోగు చిడతలు ఆ సందడిలో వినిపించవు కోడి కూతలు వీధంతా నిండునట్టు పెద్ద ముగ్గులు ఆ ముగ్గులపై కూర్చున్నవి గోబెమ్మలు రాంభజన మందిరాన మ్రోగు చిడతలు ఆ సందడిలో వినిపించవు కోడి కూతలు చలి చలి వేకువ జామున భోగి మంట కళకళలాడే మోములు మా ముంగిట చలి చలి వేకువ జామున భోగి మంట గుడ్డి దివ్వె వెలుతురులో అదుగో దర్చి కుడుతున్నాడింకా ఒక కొత్త లాల్చి గుడ్డి దివ్వె వెలుతురులో అదుగో దర్చి కుడుతున్నాడింకా ఒక కొత్త లాల్చి మేలు కొలుపు పాడే సాదాను చేయరు
నేడ తన్ని ఎవ్వరు గేలిసేయరు, మేలు కొలుపు పాడే సాదాను చేయరు. నేడ తన్ని ఎవ్వరు గేలిసేయరు, చలి చలి వేకువ జామున భోగి మంట, కళకళలాడే మోములు మా ముంగిట, చలి చలి వేకువ జామున భోగి మంట, భోగి మంట. సంక్రాంతి అనగానే ఇంట్లో బొమ్మల కొలువు పెట్టుకుంటారు కదా, బొమ్మల కొలువు పెట్టుకుంటారు. దానికి దానికి సంబంధించి ఒక పాట పాడతారా? ఓకే, పాడండి. రండమ్మా రండమ్మా బొమ్మల కొలువు పేరంటానికి, రండమ్మా రండమ్మా బొమ్మల కొలువు పేరంటానికి, రండమ్మా రండమ్మా. పసుపు కుంకుమల ఫలాల నంది పాపల దీవించరారమ్మ, మా పాపల దీవించరారమ్మ. పసుపు కుంకుమల ఫలాల నంది పాపల దీవించరారమ్మ, మా పాపల దీవించరారమ్మ. రండమ్మ రండమ్మ బొమ్మల కొలువు పేరంటానికి, రండమ్మ రండమ్మ. వెన్న తినే చిన్ని కృష్ణుడు వేణువులు దేలీలా కృష్ణుడు, వెన్న తినే చిన్ని కృష్ణుడు వేణువును దేలీలా కృష్ణుడు. మత్స్య కల్క్యాది అవతారాలు అర్ధనారీషు రూపాలు, మత్స్య కల్క్యాది అవతారాలు అర్ధనారీషు రూపాలు. రండమ్మ రండమ్మ బొమ్మల కొలువు పేరంటానికి, రండమ్మ రండమ్మా. బొమ్మల కొలువు గురించి చాలా చక్కగా పాట రూపంలో పాడారు. ఇంకా నెక్స్ట్ నేను భోగి పళ్ళ గురించి ఒక పాట పాడు. భోగి పళ్ళ గురించి పిల్లలకి దిష్టి తగలకుండా ఫస్ట్ 5 years వరకు భోగి పళ్ళు పోస్తాం, చెరుకులు పైసలు వేసి. అవునవును, ఓకే పాడండి. శశిముఖులారారే మన పసి బాలలకు భోగి పండ్లు పోయుదము, శశిముఖులారారే మన పసి బాలలకు భోగి పండ్లు పోయుదము, శశిముఖులారారే. మంగళకారులు మదన సుందరులు రంగోగా పీఠపై రాణించుచున్నారు, శశిముఖులారారే. అద్దంపు చెక్కిళ్ళు ముద్దులు కోచుండు, దిద్దిన కస్తూరి తిలకము మెరయగా, శశిముఖులారారే. మూడేసి దోసిళ్ళు మురియో చూసిరమూల, నేడు పసి బాలలకు వేడుకగా పోద్దాము. మూడేసి దోసిళ్ళు మురియో చూసిరమూల, నేడు పసి బాలలకు వేడుకగా పోద్దాము, శశిముఖులారారే మన పసి బాలలకు భోగి పండ్లు పోయుదము, శశిముఖులారారే. చాలా బాగుంది. ఈ బాలులకి ఈ రేగి పళ్ళు ఎందుకు పోస్తారు, దానికోసం ఏమైనా చెప్తారా? ఒక 2 మాటలు. మామూలుగా చిన్నపిల్లలు ఎవరింట్లోకి వెళ్ళినా చబ్బీ చిక్స్ అంటే ముద్దులకేమో అమ్ముతూ ఉంటారు కదా, అందరి ఇంట్లోకి వెళ్తుంటాము చూపి, కొత్తగా పిల్లలు పుట్టిన వాళ్ళు అలా చూసి దిష్టి తగలకుండా వాళ్ళకు ఉండడానికి భోగి పళ్ళు పోస్తారని తెలుసండి నాకంతే. ధనుర్మాసంలో గోదా కళ్యాణం చేస్తుంటారు కదా, దాని గురించి ఏదైనా పాడరా? తప్పకుండా అండి. గోదా కళ్యాణం గోవిందునితో, గద్గదము నా కంఠము ఆనందముతో. గోదా కళ్యాణం గోవిందునితో, గద్గదము నా కంఠము ఆనందముతో. గొంతు కలిపి గోపికలు పాడండమ్మా, గంతులేసి కోలాటం ఆడండమ్మా. గొంతు కలిపి గోపికలు పాడండమ్మా,
గంతులేసి కోలాటం ఆడండమ్మా. కళ్యాణం కళ్యాణం గోదా కళ్యాణం, కళ్యాణం కమనీయం గోదా కళ్యాణం. పొంగారు సిగ్గులా పడతి బుగ్గలపై శృంగారపు నల్లబొట్టు పెట్టండమ్మా. రంగనాథుని ఎదరాడిగా మారగా సింగారించి సుదతిని కొనిరండమ్మా. రంగు రంగు తోరణాల పూపందిరిలో గంగ జనకుడు పీటల వేచేనమ్మా. అంగనలు గోదమ్మ చేయిని పట్టి మంగళవాద్యాలతో కొనిరండమ్మా. కళ్యాణం కళ్యాణం గోదా కళ్యాణం, కళ్యాణం కమనీయం గోదా కళ్యాణం. చాలా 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 బాగుంది. గోదా కళ్యాణం గురించి చాలా చాలా బాగుంది. ఇంకా సంక్రాంతి గురించి బృందారక సందోహముతో మందారు మౌని బృందముతో, బృందారక సందోహముతో మందారు మౌని బృందముతో పెందిరువడి పెరుమాళే శ్రీ మందిరమును విడితరలేనే బృందారక సందోహముతో. తులసీవనిలో మొలకయటే అలహరి కౌగిలి చిలుకయటే, తులసీవనిలో మొలకయటే అలహరి కౌగిలి చిలుకయటే. వెలసినేయమున విష్ణు చిత్తునకు నిలయ దీపమై వెలిగినటే, వెలసినేయమున విష్ణు చిత్తునకు నిలయ దీపమై వెలిగినటే బృందారక సందోహముతో మందారు మౌని బృందముతో పెందిరువడి పెరుమాళే శ్రీ మందిరమును విడితరలేనే మందిరమును విడితరలేనే. అసలు ఏం చెప్పాలి, నేను ఇంత అద్భుతంగా వాడుతున్నారు మీరు, చాలా అద్భుతంగా. ప్రొఫెషనల్ సింగర్స్ అండి వాళ్ళు. దాదాపు ఒక 15 ఇయర్స్ నుంచి మీ దగ్గర పాడుతున్నారు. ఏ సందర్భానికి, ఏ పండగకు, ఏ ఫెస్టివల్ కానీ మీరు ఏ సందర్భం చెప్పినా ఆ సందర్భానికి తగినట్టు పాడేస్తారు. అట్లని పాటలే పాడతారంటే అలా ఏం లేదు. కృతులు, అన్నమయ్య కీర్తనలు, త్యాగరాజ స్వామి కృతులు అన్ని పెద్ద పెద్ద కచేరీలు కూడా చేస్తారు. ఇందాక గోదా కళ్యాణం గురించి చాలా చక్కగా పాడారు కదా, ఇప్పుడు అన్నమయ్య రాసిన గొబ్బిళ్ళ గురించి ఏదన్నా? తప్పకుండా అండి, అందరికీ చాలా ఫేమస్ పాట ఇది, కొలని దోపరికి గొబ్బిళ్ళు అని. జనరల్ గా గొబ్బిళ్ళు పెట్టిన తర్వాత రంగవల్లులు చుట్టూ కోలాటం ఆడి పాడతారు కదా. అవును. సో అలాంటి పాటలకి రిలేటెడ్ గా ఉంటుంది ఇది. అంటే ఒక మంచి బీట్ తో సాగే పాట అన్నమాట. కొలని దోపరికి గొబ్బిళ్ళో ఎదుకుల స్వామికి గొబ్బిళ్ళో, కొలని దోపరికి గొబ్బిళ్ళో ఎదుకుల స్వామికి గొబ్బిళ్ళో. కొండగొడుగుగా గోవులగాచిన కొండొక శిశువుకు గొబ్బిళ్ళో, దుండగంపు దైత్యులకిళ్ళను తలగుండు గంటనికి గొబ్బిళ్ళో. కొండగొడుగుగా గోవులగాచిన కొండొక శిశువుకు గొబ్బిళ్ళో, దుండగంపు దైత్యులకిళ్ళను తలగుండు గంటనికి గొబ్బిళ్ళో. కొలని దోపరికి గొబ్బిళ్ళో ఎదుకుల స్వామికి గొబ్బిళ్ళో. పాప విధుల శిశుపాలుని తిట్టుల కోపగానికి గొబ్బిళ్ళో, పాప విధుల శిశుపాలుని తిట్టుల కోపగానికి గొబ్బిళ్ళో. ఏ పునకంసుని ఇడుమల పెట్టిన గోప బాలునికి గొబ్బిళ్ళో, ఏ పునకంసుని ఇడుమల పెట్టిన గోప బాలునికి గొబ్బిళ్ళో. కొలని దోపరికి గొబ్బిళ్ళో ఎదుకుల స్వామికి గొబ్బిళ్ళో.
దండి వైరులను తరమిన ధనుజుల గుండె దిగులునకు గొబ్బిళ్ళో వెండి పైడియగు వెంకటగిరిపై కొండలయ్యకును గొబ్బిళ్ళో కొలని దోపరికి గొబ్బిళ్ళో ఎదుకుల స్వామికిని గొబ్బిళ్ళో ఎదుకుల స్వామికిని గొబ్బిళ్ళో. చాలా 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 అద్భుతం. గొబ్బిళ్ళ గురించి ఇంత బాగా వర్ణించినందుకు చాలా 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 సంతోషం. గోదా కళ్యాణంలో మాలలు మార్చుకునే పాట ఉంటుంది కదండి, అదేమనొచ్చా? యూజువల్గా అది తమిళ్ ఒరిజినల్ వర్షన్, కానీ ఇప్పుడు తెలుగులో కూడా ట్రాన్స్లేట్ చేసి అందరు ఎక్కువ పాడుతున్నారు. మా పిల్లలు పాడతారు ఇవాళ. పాడండి. మాల దాల్చనే గీతమాల కూర్చనే కుసుమాల దాల్చనే గోదమాల కూర్చనే మాల దాల్చి మాధవునికి మురిసి మనసు ఇచ్చనే మాల దాల్చి మాధవునికి మురిసి మనసు ఇచ్చనే గోదయే రాధయే మాధవుణ్ణి చేరనే గోదయే రాధయే మాధవుణ్ణి చేరనే దేవదేవుడే తాను దేవ వినుతుడే మహాదేవ దేవుడే తాను దేవ వినుతుడే దివిని వదిలి భువిని చేరి వరునిగా మారనే దివిని వదిలి భువిని చేరి వరునిగా మారనే గోదయే రాధయే మాధవుణ్ణి చేరనే గోదయే రాధయే మాధవుణ్ణి చేరనే రంగరాజట శృంగార సఖుడట శ్రీరంగరాజట శృంగార సఖుడట అంగరంగ వైభవంగ సఖిని పెండ్లి ఆడనే అంగరంగ వైభవంగ సఖిని పెండ్లి ఆడనే గోదయే రాధయే మాధవుణ్ణి చేరనే గోదయే రాధయే మాధవుణ్ణి చేరనే మాల దాల్చనే గోదమాల కూర్చనే మాల దాల్చనే గీతమాల కూర్చనే కుసుమాల దాల్చనే గోదమాల కూర్చనే వరమాల దాల్చనే గోదమాల మార్చనే పూమాల దాల్చనే గోదమాల మార్చనే మాల దాల్చనే గీతమాల కూర్చనే కుసుమాల దాల్చనే గోదమాల కూర్చనే మాల దాల్చి మాధవునికి మురిసి మనసు ఇచ్చనే గోదయే రాధయే మాధవుణ్ణి చేరనే గోదయే రాధయే మాధవుణ్ణి చేరనే. గోదయే రాధయే నాకు రాదు, నేను ట్రై చేసినా కానీ చాలా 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 బాగుంది. గోదయే రాధయే మాల దాల్చనే గోదయే రాధయే మాధవుణ్ణి చేరనే గోదయే రాధయే మాల రంగనాథుడే కృష్ణుడు, గోదాదేవి రాధలాగా మారి రంగనాథుడిని చేరుకుంది అని. ఆహా, ఇంత బాగా పాడిరు, ఇంత వర్ణించి పాడిరు అంటే సంగీతంలో చాలా క్లియర్ గా అర్థం అయిపోతుంది. అవునండి, సంగీతానికి ఉన్న శక్తి అదే. అందరికి గొంతు ఉండక్కర్లేదు. ఎవరైనా ఎదుటి మనిషి పాడుతున్నా మనం ఇన్ఫ్లుయెన్స్ అయ్యి వాళ్ళతో పాటు పాడాలనిపించడమే సంగీతానికి ఒక శక్తి. అవును, కానీ చాలా బాగుంది, చాలా మంచిగా వివరంగా. అంటే మాటలో చెప్తేనే అర్థమవుతుంది అనుకుంటా, పాటలో కూడా అర్థమవుతుంది అని అంత క్లియర్ గా చెప్పారు. చాలా బాగుంది. సంక్రాంతి రోజు రంగనాథుని కళ్యాణం చేసుకుంటారు కదా, దాని గురించి ఏమైనా పాడతారా? తప్పకుండా అండి. రంగని కళ్యాణం ఇది శ్రీరంగని కళ్యాణం రంగని కళ్యాణం ఇది శ్రీరంగని కళ్యాణం రంగరంగ వైభోగంగా జరిగే రంగని కళ్యాణం రంగని కళ్యాణం ఇది శ్రీరంగని కళ్యాణం కన్నవారికి కన్నుల పండుగ కమనీయ భాగ్యం కన్నవారికి కన్నుల పండుగ కమనీయ భాగ్యం మానవ జన్మకు మహిళ మహిత మంగళ వైభోగం రంగని కళ్యాణం ఇది శ్రీరంగని కళ్యాణం
మంగళతోర్యము మిన్నినంటగా అంగనామణుల నవ్వులు చిందగా మంగళ స్నానములాచరించి శ్రీరంగనాథుని అలంకరించగా మంగళతోర్యము మిన్నినంటగా అంగనామణుల నవ్వులు చిందగా మంగళ స్నానములాచరించి శ్రీరంగనాథుని అలంకరించగా పెండ్లి కొడుకుగా తీర్చిదిద్దెను చండీవాణి ముని అంగనలు పెండ్లి కొడుకుగా తీర్చిదిద్దెను చండీవాణి ముని అంగనలు మండిత రత్నమాలలు వేసి నిండు మనసుతో అలంకరించగా రంగని కళ్యాణం ఇది శ్రీరంగని కళ్యాణం రంగ వైభోగంగా జరిగే రంగని కళ్యాణం రంగని కళ్యాణం ఇది శ్రీరంగని కళ్యాణం సప్త ఋషులు తమ స్వరములు విప్పి ముక్త కంఠముతో మంత్రము పల్కగా భక్తులందరానంద పొంగులతో రక్తి కొల్పగా నాట్యములాడగా సప్త ఋషులు తమ స్వరములు విప్పి ముక్త కంఠముతో మంత్రము పల్కగా భక్తులందరానంద పొంగులతో రక్తి కొల్పగా నాట్యములాడగా గోదాదేవి కరమును పట్టెను అనాథనాథుడు పెండ్లి కొడుకుగా గోదాదేవి కరమును పట్టెను అనాథనాథుడు పెండ్లి కొడుకుగా మేది జనులకు మంగళ రూపుడు మాధవుడు అతి శుభములీయగా రంగని కళ్యాణం ఇది శ్రీరంగని కళ్యాణం రంగ వైభోగంగా జరిగే రంగని కళ్యాణం రంగని కళ్యాణం ఇది శ్రీరంగని కళ్యాణం. చాలా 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 బాగుంది. కళ్యాణం గురించి సంక్రాంతి రోజు రంగని కళ్యాణం గురించి చాలా బాగా పాడారు. చాలా బాగుంది. చాలా సంతోషం అండి మాకు హెచ్ఎం టీవీలో ఈ అవకాశం ఇచ్చిందానికి పాడిన దానికి. మామూలుగానే ఈ డిసెంబర్ సీజన్ అంతా మ్యూజిక్ ఫెస్టివల్ నడుస్తుంటుంది. అలాంటిది చక్కగా రంగనాథుడి గోదా కళ్యాణం పాటలు సంక్రాంతి పాటలు పాడేకి మాకు అవకాశం ఇచ్చిన దానికి చాలా ధన్యవాదాలు తెలుపుకుంటున్నాను. థ్యాంక్ యూ. మాకు కూడా చాలా సంతోషంగా ఉంది. అందరికీ సంక్రాంతి శుభాకాంక్షలు, అలాగే హ్యాపీ న్యూ ఇయర్ కూడా. థ్యాంక్ యూ. మాకు కూడా చాలా సంతోషంగా ఉంది, ఎందుకంటే మీతో పాటు మేము ఈ పాటలు విన్నందుకు సంక్రాంతి రోజు సంక్రాంతి పండగ సందర్భంగా మేము కూడా చాలా హ్యాపీగా ఉన్నాం. థ్యాంక్ యూ అండి. థ్యాంక్ యూ. ఇది ఇవాల్టి సంక్రాంతి ప్రత్యేక కార్యక్రమం.